Aduwa bawana gu homa pshede dweja. Kukana ye tabawa gu. Pobongdo. Pionire. Sagadan gu natao yene. Didi chaja ayong piu biro natao me sulu siye. Po biro. Sagalo niye dave gu. Mama tada po si naine bo. Tayang. Dia bawana choza ato nire pongsan line. Nayo chinyo chija. Na. Karena aku tata tata ini dari siang ta, biaya nari ya tuh orang ini ya, belum dia tempuh taro mule, belum dia mami nuro mule, tadi kita bawa nalo ngasih ya aku tuh coba atau ya le sore, wanya udah si, wanda le si, cino le si, nete le si ne, kok karena ya tawa wadah ribu. Mama kangen tiap malam coba me subiru coba apa, ku aduba pawanaya canggup jom apa, aduba sura, beten dere debo, beten dere debo sura, ngalu suetare, tulu suetare, di kana kujie, debo emma, eri aduba. Mending deh, tuh udah nemu tau kok data rupiah di saudara di India mangu, senarai senjanya apa sih? Mainnya punya menjadi bangun, punya mau pun naik nih, lu tau punya suap yang hebat. Mahadri udah nato udah nih malah be, peti kula meniti kara papa subiro, kaya ke data di selim yure ma, temu apa awe? Yaswabhyahodhavare Ima miwa kaya udham padadala adho gita madhaka Sabe muisa chivowa aso Adhaka ni avtaya Chivowa sa sabe muisa avga ni adhaya Ima miwa kaya udham padadala adho gita madhaka Dasa priyanta Yiru yivana upiro di saudhare Pura nana pakara ta atu si no Adudu abhya abhya do Masin jere yarupshen Pienire Ima miwa kaya ikana kogo Viswa kadi Amandain diyaon senaya me senyaya me Kaya kadadadi Salim yurema Mimi kana ye Sama mungkin cedih leti tua aji sahijit sih. Tahun dah nampu tau kau dah taruh sih tisau tarik neta mangu senarai senyanyi halve. Tribidham bawa nalungan senjang yasih me cuci ju kunamu ku pinaine. Bawa naga matang dia demu lu. Timnya nale resi jomji resi ne. Senaya me senyanya me. Engkau bali ro, ikatan nipa ma. Amatan di bikhwe na pribong zanti, si kaya kedat di na pribong zanti. Kaya kedat di lo sore. Di kana kuti saudhavo, sami muni cedi leti. Toa aji ta ajo ayo yurin cedi nyu nalong ate sajire. Di esu uwego. Masihlah masihnya mana, matung saung mana, ni mana solusi yang ini bokoha. Amat dah lo sura, ni bangku matung saung naine boko lo suara ini. Amat dan di bekerja peribongsan di si kaya kita terdeng peribongsan di. Di jauh kaya asuwe ko, mama kangen senarai senyap biru ni jeng lo sura kaya kita teriku. Senarai senjanya absen, dong saung me solusi, ini bokoha, ni bang chanda aku dong saung ni lah lu dong ya suap yang hobi. Taja, di dong dan nemu do aku chanda aku, senarai senjanya, ni bang aku dong saung na lu dong ya suap yang hobi. Ujenu, engkau do Bali do. Tadakan di pada mah, wamnya atau lusi ye, lonjimare jo andi tensi de,
นิพพานโหยอปุไนเนนิพพานเนอสงศีเดตัญญาคุณမျိုးชวยดาเมสวาพะโหทาทาศีเดตัตติเมไบกขเวตัญญาบาวิตาบะหุลิกะดามหาพลาหนติมหานิตันตาอมตอกะดาอมตะปริโยตานาเยหันโหเดอะกุเปียวเมตัญญาคุณမျိုးหาปวามะเมสุลุศีเยจิงพะมะสวามิมิตันตามาผิดสิเมสุลุศีเย มหาพลาหนติอลนจีมาเรอจุอันติเต็นศีเรมหาพลาอลนมะปะเรอจุเจซุศีเรอมตอกะดานิพพานชันตาโกยาอองเปไนเนนิพพานโกอยากโปไนเนอมตะปริโยตานานิพพานชันตาเลอสงศีเรโลเอโลฮอเรไอ้คนမျိုးโตเตญญาสุราเรมา อตุบะเตญญาဆိုတာလဲတခုအပါဝင်ပါပဲနေစာเตญญาလို့ဆိုတဲ့မတိမြဲမှုကိုတည်တဲ့နားလဲတဲ့မြင်တဲ့စဉ်းစားဆင်ခြင်တဲ့ဉာဏ်ပညာအနတ္တเตญญาလို့ဆိုတဲ့အတွင်းအာယတနာ၆ပါးအပြင်အာယတနာ၆ပါးတို့ရဲ့အနှစ်သာရကဲမဲ့ဘုံကိုစဉ်းစားဆင်ခြင်ပြီးတော့သိမြင်နားလဲတဲ့ပညာအတုပတေญญาလို့ဆိုတဲ့မတင့်တယ်တဲ့သဘာဝတွေကို တည်တဲ့မြင်တဲ့နားလေတဲ့သဘောစဉ်းစားဆင်ခြင်နေတဲ့သဘောအဒီနဝတင်ညာလို့ဆိုတဲ့ဒီခန္ဓာကိုယ်ရဲ့အနာရောဂါများပြားကိုအပြစ်အနာစာကြီးမားစွာတရှိနေပုံကိုစဉ်းစားဆင်ခြင်နဲ့အဒီနဝတင်ညာပဟာနတင်ညာလို့ဆိုတဲ့ ဖြစ်ပေါ်လာတဲ့ကာမဝိတ္တပြဘာဒဝိတ္တဝိဟိတဝိတ္တဣဝိတ္တတေကိုဖယ်ရှားသုတ်တဲ့ခြင်းလို့ဆိုတဲ့ဒီပါဏတင်ညာဝိရာဂတင်ညာလို့ဆိုတဲ့ကိလေသာခသိမ့်ကင်းပြရာနိဗ္ဗာန်ကိုစဉ်းစားဆင်ခြင်းလို့ဆိုတဲ့ဝိရာဂတင်ညာနိရောဓတင်ညာလို့ဆိုတဲ့ကိလေသာခသိမ့်ဒုက္ခခသိမ့်ချုပ်ငြိမ်းရာနိဗ္ဗာန်ကိုစဉ်းစားဆင်ခြင်းလို့ဆိုတဲ့နိရောဓတင်ညာသဗ္ဗလောကေအနာဘိတတ
Jodi ne poisya biro,
ตาตุยเนี่ยเล็งจำปีรอยีรุเยบานเนี่ยโอปีรอที่สาวทาร์เรที่ขานาเองหุ่มเยี่ยงจีวะกาวยูจีชีเร่เอรีกาวยูจีมาข้าวเป้าเดียร์มีอาสวาชีเร่เลเวนยูเน่ใส่สาวปีรอทาร์เรกาวยูจีเอาโกเซนลาปีรอจีวะโคงยูเรชีเม นั่นอยู่ดีใช่ไหมเล่นเด็กพักก็อยู่ดีพี่อาจารย์ตัวบางคนมีอย่างจีว่าบางอยู่ในช่องใช่ไหมดูเขาหนีใช่ไหมชีดลงอยู่ใช่ไหมชีจังลีดีใช่ไหมแล้วมาอยู่ในช่องมีอาจารย์นี่เราก็ตัวไม่สูงเลยใช่หลงที่หลังในสี่เนี่ยช่วงเช้าเสร็จสุดเด็ดสี่เนี่ย อันนี้ขันธ์ธรรมเนี่ยจีจามาอันนี้โลกเทียนเสียก็เนี่ยยงเสียเสสุภพเสดยูยิกาไม่มีขนาดเรามาชี้นี่นะเว้ยแต่โลกยูก็มากันเนี่ยมาตีท่าบีโร่จอดอุปเชนพุทธเสียบีโร่แต่ด้วยเนี่ยเล่นจามบีโร่ยิรุจีวันเนี่ยโอบีโร่ที่สาวทะเลที่ขนาดเอเนี่ยมาบาลีชีเล่เขาเนี่ยมาเอาหน้าเดชีเม สิ่งของใหม่มาช่วยอสูรเนี่ยนั่งลงชีเมวันใบใบมาช่วยอเดชีเมสาเองชีเมอุเดงชีเมอุมาชีเมเจ้ากันนั่งลงชีเมแต่ยังอยู่ช่วยเบสุราชีเมดีเจเอกลีชีเมมีมีเมมเมมโมวามิวซาดาวทะเลสาฮาระอเดติชีเมเด็กชีวิตยังเลือดจับจุนี่เลยสาฮาระฮาวนี่ชีเม สี่เดือนเนี่ยปีนี้เดือนสี่เอ็นยี่สิบเมตรได้รีบมาเว้ยเพราะว่าสุราดาบาเว้ยถ้ากูตีเอาเมียเอาอามาได้ตีเอาเส้นทางเส้นยังเนี่ยฮะในวันฉันถ้ากูต้องสาวในรูดังสาวในเนื้อลูกยังสวาพยาหดาดาบาถ้าจะลีนเนี่ยทำบีโร่พวกข้านากูเยอะชีเนี่ยมันตัวเรามาหูตีเอาเมียเอาจูจ้าจ้ายามา อุยโนตัวดันนี่แบบบาลีโรมาวิเศษตัวดันสุบิโรตัวดันเดบุชีเลยไอ้ที่ตัวดันมาเนี่ยสวาบยากะที่ยุคขณะเยตบาวะมันเองกูที่เนี่ยเสียเสียหอบยาดาราโกมาดันเดนดาวิเศษสุดาคิริตาขัดเองกูเอาไหนเจนลูกได้ไปยัง ก็ขนาดยี่ที่อยู่บ้านเสียงยาตบาวะมันเองกูเส้นนั้นเสียงยี่ห้าเราว่าตัวดำหัวเสียชีเรกิริตาเดียริโอเอาไหนเนี่ยลูกยาสวาพยาหัวเราไม่รู้ยิ่งเชื่อบ้านเลยไอ้ที่ตัวดำมันยาสวาพยากะที่ดีมาพิจารณาหัวจะเอาไปหัวเราไม่ได้ ที่ตัวดำเชื่อโบราณเนี่ยนี่ดังวัตถุเลี้ยงอะไรเสวนาได้ยังก้าวเนี่ยยาสวาพยาเลือดก็ที่ดีมาสุดเลยพิจารณาตัวอุศิเร่เอริพิจารณาลงเดียมาชมบุษลาบาร์เรลุสุดเลยแต่นี่เราเอริพิจารณาที่ส่งตัวเรศุดเลยเจ้าอู่เป็นบิดาละเมียนี่เอตรีมปีเจียะ ยาสวาพยาเจียงคนมีจิตติโรมุลุที่ติริมาอุจจามจูบีโรที่อาจจะพบข้อยาลิเมเอริเดียกุนายูบีโรยานเดียวลูเดียวนัดเดียวที่สาลีบาเดียกุตีจาลิเมมีนาลิเมลุยาสวาพยาก็จุดเด่นบีโรติโรมุเรตัวเจ้าเป็นมิตรละเมียนิโกเอริติริมาเยจุกละโกมีเลมิชูเนจีเรเลมมิโยเนมีจีเรเลมมิโยเน ป้ามาคุยแล้วสิได้เลยมาลงเนี่ยที่ได้ไม่ถ้าไรบ้าลูกยาสวาพยาก็ไม่ใช่เลยแล้วที่มาเยอะก็แล้วก็เต็มยังมาคุยได้จีได้ปูเอาเนี่ยมาสาวลงจากเนี่ยสาวสาวสิมันไปบีโร่ที่ได้ไม่พิจารณาเลยแต่ยันนีลาบีในยันนีลาบีต้องยันนีลาบีสุดหรอลีมยังนีมาหรอลูมาจีลูชูลูมาเก่าเราเด็ก อลงเดียมาจงชาเสสุภเวกาวเนอเนธามิวเนจะสีพบยานีเรติโยกลายเนธาแล้วก็เป็นมิตรามิญิกา
ยะสวะพะยาโกชอบปิรอตะทินเปเรชินพะยาเลยะเมี่ยวนี่ชอบบาบีโซรอมะยะสวะพะยากะยะหันตังกาโกตรีมายะยุคละโกตั้วปิรออัตตวะชุจะเมเอดะโลမျိုးอเม็งชีรอเอดิยะหันนี่เดมายะหันตะบากะอะสวงกันจั่วยินเนตรีมากวยโลแมนี่มาเวมะกวยโลลีเกจัมมายีมะกาวเนตรีมากะ ဝိချီတာကိုခံပြီးတော့ဆွန်လောင်းလှူအဲ့ဒီမကျမ်းမာမှာဖြစ်နေတဲ့တတိမာကိုကြည့်ပြီးတော့အဲ့ဒီရန်ကဩဒီလောက်မကျမ်းမာမှာဖြစ်နေတာတော့ဒီလောက်လှပတင်းနေတယ်ဆိုရင်ကျမ်းမာကြီးကောင်းတဲ့အခြေအစင်တသာအပြည့်စုံနဲ့များရှိနေမယ်ဆိုရင်ဘယ်လောက်များကြည့်ကောင်းမလို့အဲ့လိုစဉ်းစားပြီးတော့ကြောင်းပြန်ရောက်တော့ဆွန်တော်မစားနိုင်ဘူးလို့ဆိုတယ်အဲ့ဒါဆွန်စပိတ်ကိုခရင်အောင်မှာထိုးပြီးတော့ဆွ
biro. Tiyan niya tong ye liyam yong ni. Tulebe sam sabu liyam ni ti tayo. Ala yan ni ga. Tiri ma ye. Pongo to abiro chija ma de lu pyo lo. Tiri ma sure tang go chara ne be. Elo so ngale lai biro chi me. Tige sen se tiri ma ti song to ala go tu ma ti yo. Tiri ma ga. Tu song an chua de ni ga. Nyan ni bai ma song to ala. Ta tu ma ti yo. Tiri ma sure tang chara ne tu ala lai to ala. Denyang yau bi sure ma tiri ma ga tu miyo man ta de dai ma ho bu. Jadi biro, aji ije pau biar ni deh, ni dah aku tu tu ya deh. Ada diri makalewe, toda bari ya tu lewang suro. Kalau ni saya jauh dari kama, siapa nabi ma, tu ya ma nabi ni ya, nabi biar si delu suro. Ada tu kurang makalewe, cuci ya ni deh, ya suapi ya hobi ya me, dia di dalam aku naju aku, eri tau tangan aku jauh lari lu suro. Alon sanje le kisah ni ben. Ada tu dah jauh dalamnya suapnya ga. Pemikir dalam menyihu. Di diri mah ada siapa sih kadangga. Tenegu ada biar ada tampe ya le. Taja aku di diri mah aku ada biar ada tahunnya. Wajud melumian sih, wajud naik naik lu. Mau jinnya kasih jinnya aja tuh biar sih. Di lo mengsi lu. Tapi pemikir dalam menyihu diri mah aku. Ada tahun pihon, wajum ya tuh mian sih, jauh bah. Juma be wajum itu, si mian ni lu ne dure. Ngaya ne waj mesuin le be waj naik ne. Juma wajum le, di lu ne depsi bi ne. Nanti dia ngamu temma. Nanti dia mau, alangkah juma mesuin, nanti lu yang le lu, cina aja terukai ne. Alangkah le bezu juma itu. Di jauh ye, nampak sendan di tangan saya macam si boleh ni ni dah, ya si doa bi sura, pelaut di dalam baca doa le sura le ku boleh ah, tu ni apa sih? Di jauh esok gue ye, ni dah lah kemeh bungo, boleh tinja om ya suap ya ga, aduh kain si lah, taka sendan cime sura ni lebe toto, tadi tangwe ga ya dia kau ni, aduh ni om ya suap ya ga, yau si la le. Nabi itu, Yahan bi itu, Lu bi itu, Alungu, tiada di tanah itu boleh. Ini di tanah lega, di jauh kaya ye. Wenyen deh le, ada siapa kalam, kagalam apa sih boleh ni le, macam deh deh dapat bawa. Ada wenyen kian biru, tapi biru nama apa sih boleh ni le, sih boleh lah me, macam deh deh dapat bawa, dah lego panca biru, macam apa hole. Alun leh mata saja kau mah, alun leh seni dia hodan red ya di tanah itu lu soya me. Biar ni mnya suapi asabi lo horo. Sedang wajri wadi dan di dino udah wadaya. Tapi jadi petari di ita kaya tak insanar. Tuare, jade, thayne, leyaune sura. Bogo tak doa ya, tapi mau pula. Bogo tak doa jika tuan ni dah, jangan ni dah, tak ini dah, lelau ni dah mahu. Ita kaya tak ejana. Ada jauh esuwe ya, lu siamu tetap nyala sedih. Bogo
ตัวนี้เลยสุดังก็ตัวดำมือผู้ตัวดำมือผู้ชุดตัวว่าจีลูกชายมือช่วยเลี้ยงมือเอ้าหัวยันโดมิงก์สโลพยาจีก็ตัวลูกชายลูกท่านนี่ลูกเอ้ยลูกเสือหุ่นสี่จังพี่ตัวเดาว่าโยนั่นโนโยเวปี วายอบีดอยู่เด็บบ่อยู่ตัวตัวเบี้ยโอ้โหมาตัวงามมาตัวอยู่ตัวยำเช่นจีตัวเลยสุดาตัวเลยสิกลิปเชลล่าลูกเอริสิกลิจังสิ่งที่ตัววายอสุดาตะโกนลงมานำเช็ดเดอเอริวายอใจเย่น้องเสียสมุดน้องเส้นเส้นจังเลยพี่โบราณมือเดียวตัวเลยสุดาบุยาจีเชลล่า สิ่งที่อยู่ตัวนี้ตัวมีอยู่ที่เรามาตัวเดียวจะเอาเชลล์ดีปีจงนี้รู้สิ่งที่ช่วยชาตัวตัวมีอยู่ถ้าเรามารู้ยินดีกันนะตัวเดียวชัวร์มาตัวเราหมดตัวตัวเราหมดบุกตัดตัวเราหมดตัวเราได้สิ่งสุดาเลยถ้าตัวว่าเดียวจะมีอยู่ไหมเอริตัวเราได้สิ่งจังตัวเจนสุดาเอามือยามเช็ดบ่บุด้วยวายอดเดียวชัวร์ต้องการเนี่ยตัวลูกชายเดียวตัว ถ้าตัววัดทูที่ขณะกูเรียนมาพิเศษเลยสุวรรณเอริวายอดใจเย่เส้นเส้นพี่เอาเลยบีรอพี่บอกสิมูจังที่อยู่ขณะกูเย่ตัวเรศตัวเรศเนี่ยถ้าพอละเนี่ยเทียนชาละเนี่ยไอ้ตัวเบื่ออุจิโนทายเนี่ยเย่เดลเลียวเนี่ยถ้าเลวิจูน่ะสุวิมยาดับพิเศษเลยลูกน่าเลียมาเนี่ยตัวลูเย่ลูทายเนี่ยลูเอลูเสียหุ่นที่ สิ่งจำเป็นต่อทวายโยนนโยเวปีวายอบีดอยู่เต็มบ่อยู่ต่อตัวเบี้ยโอโกมาตัวงามมาตัวอยู่ตัวยามเช่นจีโอโกมาใจงามมาใจอยู่ใจยามเช่นตีโอโกมาอย่างงามมาอย่างอยู่อย่างยามเช่นตีโอโกมาเอ็งงามมาเอ็งอยู่เอ็งยามเช่นตีโอโกมากุยงามมากุยอยู่กุยยามเช่นตี โอ้โหมาสั่งงามมาสั่งยุ่งสั่งยามเช่นดีเอราที่กาทารีกูจีบีร์สโลพยาจีจีร์สระวายรีวัดดีทันดีตีโนอุระวัดเดียตั้งไม่เสียดีปตาลีดีเอตากายตาอินเจนตาตอนเรียดได้ทายเนลเลียวเนกุยเรศเนศเดเดนเอาโซเดเดเรจีเรตรังจีเรเปิลลุนลูกชายเรามูยามยุ่งมิสูเอราปกติดวามโมบุยุสุวิยาลูกชายมูโลติโลนาเลียเมย์ตาเปตมากันทาม อธิยากาดาบาบโยโดอธินาฮารุตันโยโดจะสามันตาวุลีเป็นโนสวียากายอปติสันโนยะทาบุดานาดิตติที่ขณะกุยติสาวทาวงโอยะสวาพยาชิงันจ้าจ้าสาบิโรเมงชีอธินาฮารุตันโยโดอยู่เรียวจวนเนพเชบิโรติสาวทาเรเดสัสยันเปียวงลีอธินาฮารุตันโยโด จะสามมันตาวุลีเป็นโนเลยน้ออาตาตัวนี้เลี้ยงจำบีโรอจิโรยีเนี่ยเอาได้สวียากายอปติสันโนเลยน้าวส่งอจิบาลีเนี่ยพงทารายเดเอลูอจิบาลีเนี่ยพงทารายโดจะทาบุดานาดิตดีจะทาบุดานที่โยกายาจีเอชีเนี่ยมังวนนาดิตดีปฏิไนนาวุมีไนนาวูเล ยาวอมยมโยชีเดจีบาลีเนอุทารายจีบาลีเนอุทารายดอถ้าการมาดูจินุเยนยังอ่ะที่ขณะเย่ชีเนมาทบมังโกมาตีไนโนวูอมีไนโนวูเลยดาวุมีอังตีอังยามเจียนยานเนกว่าจะวิบันปีโรตีเดียเมมีเดียเมอธินาฮารุตันโยโดจะสามันดาวุลีเป็นโนสวียากายอบดีสันโนยะทาบุดานาดิตติ อายุก็จะเนี่ยพูดเสียบีโร่ถ้าดูเนี่ยลิงจำบีโร่จีรูบ้านเนี่ยอบบีโร่จีบาลีเนี่ยพงทารายดอมามังกังกามตียาโร่มามียาโร่เดี๋ยวถ้าดูดีก็ถ้าเลยได้ไปน้ำยาสวาเปียบาเสียบีโร่ฮอร์โร่เอ็ดลูกจีบาลีเนี่ยอบบีโร่ที่สาวทารายที่ขณะเอเนี่ยมาบาลีชีโร่สุดาวเสียบีโร่ยาสวาเปียไม่จีอันตั้งบุโร่อุดระบุโร่จะกันนับเบลล่าตาวดีโน ภรรยาตาปัฟตาตาวกตาบีเอกตาสารอันตาบูโรเรที่ขณะเอเนมา
อุริเนี่ยปี่นี่เด้อเนี่ยปี่นี่เด้อสุดะตรงๆนี่เนี่ยเมียสวาพยาฮอดมังกะรอขณะเองเนี่ยมาอุริชื่อนี่เด้อลูกเปล่าอุริเนี่ยนี่ปี่นี่ล่ะเราไม่เข้าถ้าเป็นแม่ชื่อนี่ล่ะเรามาอุริอบาวุลาปาเร่เนาะอุริดีชื่อนี่ผมโอ้เลมโยวิสสะปฏิตาเวนะคุยเต้าดังสุดะพยาอี้ตรงๆเลยเลมโยวิสสะปฏิตาเว เนาะเลมโยวะนี่อวิสสะเมตัยอ๋อจากาลามาบาเนี่ยเสร็จดารงอุริเนี่ยเสร็จดาเนี่ยเนาะอสามโยชาไล่เดลัญจังติชอบอสาติเอสาเอญีอริกาเนี่ยอุจโนอุไดเนี่ยณเสร็จดรงหลอกตองปิรคุยเนี่ยเลยโลชุเนี่ยเนาะดิเดมาเสียวนี่ปาเนี่ยเสียวนี่ส่วนปูปิรตีไหนเนี่ยมีวันใบเทมาอุริหาบลูเนี่ยทามโยเนี่ยตีนี่ตะเล ไอ้อุเดย์นอุมาเนี่ยสักการณ์นี้มาอุเดลีสีเดย์ปีนี้สาวเองดีวะนอุมาจีชอบีโร่วิชาแม่มาส่งตันตัวเนี่ยไอ้เราก็สาเลก็เราไปลุยปีอะไรสุดหรอกข้อมูลชัดทาร์เดมวยเด็กก็ตัวจริงเนี่ยมาคุยนี่ตัวเบลล์ตีลุยจีเดย์แต่การมาดูยินดูเย่ขนาดมาชีนี่เดย์อแมนเดีย ความเสียดายเลยมวยเด็กก็ตัวจริงเนี่ยมาคุยนี่ตลอดวันใบเทมาอุ้ยคุยนี่ได้สิเดเอร่ากูอันตับบุโรอุ้ยเนี่ยจีนี่เลยทาร์เวลาไปหอมรู้อุดระบุโรอาซาดิดเนี่ยเลยจีนี่เลยกูแม่แม่มอมว่ามีอุซาดเอาทาร์เลยอาซาดิดที่จะมีอุโจที่ใส่เนี่ยมาชีนี่เลย เด็กพี่เนี่ยคณะกูว่าทว่าอะไรถ้าตบว่ามีมีเนี่ยทับอยู่บีร์แต่เด็กพี่หาวเนี่ยเด็กพี่กูยาวไม่เนียร์ท่าถ้าเวลาเด็กพี่ช่วยบีร์นานเลยยังไม่อันดับบุรุษอุ้ยเนี่ยพี่นี่เลยอุดระบุรุษสาธิตเนี่ยพี่นี่เลยเช็คกันนับเบลล์ตาอุดีโน่เลยเดย์ใจนี่เนี่ยพี่นี่เลยเด็กคณะกูมาจีจงก็ท่าตาลุ่มเลยเดย์ยี่เนี่ยพี่นี่เลย สี่เดือนปีนี้เลยสี่เอ็นยี่เลยสี่เดือนเจ้ากันนับเป็นลัตตาวตีโนสี่เอ็นยี่เลยสี่เดือนฮาริยัตตาปปัตตาวกัตตาปิเฮกัตตาสารฮาริยัตตาณลงนาเลยสี่เดือนคานาโกรโกลงโกตุยเดวิชาปูปีโรปีนี้เดือนเด็กคานาลิมยาดงมาเชียนตาเนจิงาซาบิโรนาโกเอเมชิเกเรตินณลงมีเรนตลเจลลลลนี้เดือนณลงเอรินณลงเนลเลปีนี้เดือนปปัตตาสาร อภิวาโรหริยัตตาปปัตตาวกัตตาปิยกัตตาสะนะปุญโญอภิเษกสุราชีเดตเยจวัลุเลขอเดปีลุเลขอเดวันใบเย่เบเบเชมาชีนี่เดเอรายีเนลปีนี่เดเวกัตตาเนี่ยนิยุนคูเดเจ้ากากูเปล่าละมาเรียกเจ้ากันเนลปีนี่เด อาศัยจีเนี่ยเลยปีนี่เลยตามยาสวาพยาหอบยาบุญเลยอันดับบุรุษอุดระบุรุษยักษ์น่าเบลล์ตาวดีโนฮาริยัตตาปปัตตาตาวกัตตาปิยกัตตาสะอุเนปีนี่เลยสาธิตเนปีนี่เลยเดชายีเนปีนี่เลยจึงเอเนปีนี่เลยนั่นลงเนปีนี่เลยอภิเษกเนปีนี่เลยอนุเนชาวกันเนปีนี่เลยอสุเนปีนี่เลยคณะกุเรมาดาริชีเรสุดาโกเซนายามี เด็กนี่กายขีลัดตาตีรัดตาสามีรัดตาสาโลหิตตาตาลติกายปิดตาตาสาวตายาสาเราถ้ากระทำได้ทั้งหมดเสียหมดเด็กนี่กายขีลัดตาเด็กนี่กายนัดเดินเนี่ยพี่นี่เร่ดีขนาดเอขีลัดตาจะดูให้เนี่ยพี่นี่เร่ตีรัดตาสามีรัดตาสาดีเจเนี่ยพี่นี่เร่ดีเจสุดาก็ดีเจเอลีเร่มาแล้วชี้นี่เร่ บัดดาดีเจเอ็งเนี่ยพูดอะไรดีเจสิเดอบัดดาดีเจตุยเรามาตะโกนนั่นนี่เดตุยเรามาเดเปียนนั่นนี่เดอบัดดาดีเจสุดอะไรสิเดนั่นดีเจเปียนยูเรเดสุดอะไรดีเจวะไอ้ดีเจเนี่ยเลยไปตะโกนพี่นี่เดเดรัตตาสะมีรัตตาสะนั่นสีเกนเนี่ยเลยพี่นี่เดลอหิตตาตาลติกายาปิดตาตาสาวตายาสะตุยเรเนี่ยเลยพี่นี่เดเด็กโกลงสีเส้นนี่เด
อเมรันอตวินเนี่ยมาหลุช่าပြီးတော့နေတယ်မြေတစင်းလို့ချောင်းတစင်းလို့မြေတန်းစီးနေတယ်သွေးတွေတကယ်စင်စစ်ခန္ဓာကိုယ်ဆိုတာသွေးရဲ့အစုအဝေးပဲအယိုးတွေရဲ့အစုအဝေးပဲအသားတွေရဲ့အစုအဝေးပဲအကြောတွေရဲ့အစုအဝေးပဲဒါကိုအမှန်ကန်သိမယ်ဆိုလို့ရှိရင်တဟာငါပဲဒါဟာသူပဲဒါဟာပုဂ္ဂိုလ်တတ္တဝါပဲလို့မအရင်ဆိုတာဆွဲလန်းတဲ့တက်ကာယဒိဋ္ဌိကအများကြီးနေတော့နေ ပဂရိမျက်စိနဲ့တောင်သိနိုင်မြင်နိုင်တဲ့ဒီယုတ်ကာယရဲ့အနေထားမှာကြိုးစားမယ်ဆိုတဲ့စိတ်ကလေးနဲ့စဉ်းစားဆင်ခြင်ကြည့်ပါနိဗ္ဗာန်ချမ်းသာကိုသုံးဆောင်ရာရောက်တယ်လို့တောင်မြတ်စွာဘုရားဟောထားတာအဲ့ဒါကိုကိုယ်ဘယ်လောက်ထိနားလည်နိုင်မလဲဘယ်လောက်ထိခံစားနိုင်မလဲအဲ့ဒီဒေသနာကိုမြတ်စွာဘုရားကတော့မှန်မှန်ကန်ကန်သိတော်မူမြင်တော်မူတဲ့အတိုင်းဟောထားတာယုတ်ကာယရဲ့အနေထားမှာကိုစဉ
ဒီသဘာဝတွေကိုစဉ်းစားရမယ်ဆင်ញရမယ်လောဟိတတလတိကာယเนาะအစီဘုံနဲ့ပြည်နေတယ်လောဟိတတလတိကာယပိတတသဝတာယသမြေကြီးတွေအစီကြီးတွေဓာတ်တွေနဲ့လည်းပြည်နေတယ် အထသတုတိရံတိတံမတ္တလုံကတ္တပုရိတံသူဘတော်နာမညတိပါလောအဝိဇ္ဇာယပုရခတောတဲ့ဟာနောက်ကဒါလေးဆက်လာတယ်အထသတုတိရံတိတံအခေါင်းလေးအပေါက်တွေများစွာရှိတဲ့ဥကောင်းယူလေးမှာမတ္တလုံကတ္တအုံနောက်နဲ့ပြည်နေတယ်ကိုအလွန်အမြတ်တနိုးထားတဲ့ဒီခေါင်းထဲမှာပါလေရှိတော့အုံနောက်တွေပဲရှိသေးတယ်အထသတုတိရံတိတံမတ္တလုံကတ္တပုရိတံ ตุบะต้อนน่ะเมญญติบาละอวิสสายะปุระขะตอละอวิสสายะไม่ติหมู่อวิสสาติปุระขะตอถะวัญจินฉันยะอัตติภิภิบาละไม่เมดอปกโกติดีขณะยะตะบาวะโกหม่ำมังกังกังไม่ติနိုင်หมู่ไม่เม็ดနိုင်หมู่เด้ตุบะต้อนน่ะเมญญติบาละอมังกังกังไม่ติတော့บาผิดโตตุบะต้อนน่ะเมญญติเนาะตื่นเตเรหละปะเรจี้จินเสียกาวเนะโลเอดโลหมัดตัวเรเอดโลทินตัวเร ကန္နာယသဘာဝကိုမှန်မှန်ကန်ကန်သိအောင်မကြိုးစားတော့မသိဘူးမသိတော့ဘာဖြစ်တော့တင့်နေတယ်လို့ထင်းသွားတယ်မှားသွားတယ်လို့ဒီလိုပြောတာအထသတုတိရံတိတံမတ္တလုံကတ္တပုရိတံသူ့ဘတော်နာမေညတိပါလို့အဝိဇ္ဇာယပုရခတ္တောဘူကောင်းပိုင်းမှာအုံနောက်တွေနဲ့ပြည်နေတဲ့စောစောကပြောခဲ့တဲ့ကုဋ္ဌာတာတွေနဲ့ပြည်နေတယ်ဒီအစုအဝေးရဲ့သဘောကိုမှန်မှန်ကန်ကန်သိအောင်မကြိုးစားတော့မသိမှုဆိုတဲ့အဝိဇ္ဇာကြီးက
ตัวเตนเดเรโลล้วยมาสว่ามัตถิหมู่ยิဖြစ်ပေါ်သွားတယ်ဟဲ့တဲ့သူဘာတော်နာမဉ္ဇတိဘာလို့အဝိဇ္ဇာယပုရခတ်တော်တမ်းရွှေပြဟောပြထားတာတင်ကဏိကာယခေလတသီရတသံမီရတသသင်ကဏိကာယနာတတော်မုခေနဝမတိကရာပိဋံတိမေသဝမတိကာယမသီရဇန္တိကဟောဒီကထားလေးကျမ်း နေ တင်ကဏိကာယနာတတော်မူခေနဝမတိကရာဟောဒီကနာကိုရက်တဘာဝကိုမြတ်စွာဘုရားထပ်ပြီးတော့ပေါ်လွင်အောင်ပြောသေးတယ်တင်ကဏိကာယနာတတော်မူခေနဝမတိကရာပိဋံတိမေသဝမတိကာယမသီရဇန္တိကာဒီအနှစ်တည်းဆိုတာတခါတရံမှာနှာခေါင်းကထွက်သေးတယ်တခါတရံမှာဒီပါဇက်ကနေပြီးတော့ပြုတ်အံပြီးတော့ထွက်လာတာလည်းရှိတယ် ဒါတွေမကဘူးတဲ့မုခေနဝမတိကရာပိဋံတေမေသဝမတိနောက်တစ်ခါတလေဒီပါဇက်ကနေပြီးတော့တီးကြီးတွေတလိတ်တွေလည်းထွက်လာတာရှိသေးတယ်ကာယမသေးရဇန္တိကဒီလိုလုံးမှရှိတဲ့မွေးခြင်းပေါက်တွေကနေပြီးတော့ချွေးတို့စားတို့နောက်အေးပြားဆိုတာတွေကွာပြီးတော့အမြင့်အဲ့တဲ့ဓာတ်တွေထွက်နေတာလည်းရှိသေးတယ်အသေးစိတ်လေးပြောတာ အဲ့လိုမျိုးဖြစ်ပေါ်နေတဲ့သဘာဝကိုမှန်မှန်ကန်ကန်မသိတဲ့အခါကျတော့တင့်တယ်လို့မှတ်တင်သွားတယ်။ဒါကဥရှင်တို့ဒီခန္ဓာကိုယ်ကြီးရဲ့ရှင်သန်နေတဲ့အနေအထားမျိုးမှာဖြစ်ပေါ်နေတဲ့မတင့်တယ်တဲ့သဘာဝကိုသိနိုင်မြင်နိုင်ဖို့အတွက်မြတ်စွာဘုရားဟောပြတယ်။ဆက်ပြီးတော့မြတ်စွာဘုရားကဒီခန္ဓာကိုပျက်စီးပြီးတဲ့နောက်မှာဖြစ်ပေါ်လာမယ့်အနေအထားတွေကိုလည်းပဲ
เส้นทางใครเนี่ยเส้นยังใครเนี่ยถ้าก็เลยไปขนาดยัดบ่าวว่ากูตีบ่มีบ่ด้วยจูจ้าอัดเอาเช่นเดียวโลนั่นเลยจ้าอย่างมั้งเสร็จแล้วสาธุมาดูดีๆอุดมมาดูวินิลก่อนบ่าวิดูตัวนั้นเดิมอันนั้นเป็นข้าวที่ยัดเดียวเลยเจ้าสิ่งจ้าลูกเจ้าสิ่งยาวีตีจ้าลูกตียาวีแล้วเจ้าสิ่งตัววีตีตัววีช่วยเนาะ วิญญาณตัวเดียวกันนะกูจะพูดเสียตัวเดียวเสร็จแล้วสาธุมาดูดีๆอุดมมาดูวินิลก็นั่นเป็นสิ่งที่เนี่ยเสียงล่ะเลยจีริวารีก็เสียงเดียบเสียงตัวเลยผิวก็ดีเมฆก็ดีอันยูก็ดีเทียนล่ะเลยเสร็จแล้วสาธุมาดูดีๆอุดมมาดูวินิลก็บ่าวิดูตัวนั้นเดิมอันนั้นเป็นข้าวที่ยัดเดียว อันนั้นชิดจ้าเล็กเงี้ยเลยไม่ได้จะเว้นได้สวยได้มีได้ไม่สวยได้ป้องเต็นเองก็ดีวิสุรานี่กูก็พับเสียตัวเราเงี้ยกูมุกเงี้ยตัวเลยทางอันลู่ไปสวยได้ตีมาจมูกมีสีเราอู้อันลู่เงี้ยกูมุกเงี้ยตัวเลยด้วยจังพาลู่โตเอ็มมาไม่ทาร์เราตัวดำปูไรเด้อบ่าวิดอตัวดำน่าทำไมตัวดำว่าตัวบีรอส่งไปไรเด้อเอริมาตุคูดีดีตัวดำมาเลี้ยงยาเราได้ไปเด้อ ถ้าผมจะสอบพี่ปุ่งบอกผมจะรู้นะเจ้าสาวตัวมาตัวดีดีอุดมมาตัววินิลก็บ่าวิดอตัวดันนัดมีนับเป็นข้าวดีนี้เดียวลูเรียกูอยากตายไว้กูยังไม่ตายจู่ตาเรียกผมมาอันนั้นอาบิวบีร์อันนั้นมีโคบีร์นี่จ้าเนาะสิเดมาตาเรียกูว่าอาบิวตาเรียกจังกูไปด้วยตาเนี่ยไม่พอลูกบีร์นี่จ้าเด็กเด็กที่อินเดียทำมา อันนี้ตาเราคิดไม่ละเลยสุดท้ายกูดีเด็กข้ามาสมบิดเด็กอันนี้ถ้ากูจีจีอาบเสียงตีไหนเนาะดีบีสุดเราเลยเดียวเทไปกูก็ตุ้มยังก็เลยสมบิดจะมาพิจารณาตุ้มยังกูเลยกูว่าสมบิดมาบ้าไปถ้าโลกายะทว่าว่าเอริมันเดียกูเส้นนั้นเส้นนี้อาบเสียงดีทันเส้นด้วยมาลูละอันเดียตายว่าเส้นน้องพ่อเรียเลยเว้ยเนื้อตัวไหนเนาะอารมณ์ปีโรเลยเว้ยกูหลังกูตัวจะยามาไป ที่เช่นนี้มันที่อันนี้ถ้ามันเลี้ยวตัวพ่อพูดเลยแต่จำยาสวาบยากะที่เดวิสุรานี่ขณะกูจะมีมีพิจารณาเรื่องยุ่งยากเลยที่อันนี้ถ้าจีกูจะกล่าวมาเองว่ามันถ้าเราอันนับเป็นข้าเหตุความมุกเกี่ยนตัวเลยแต่ยังจะนิมิตเราในกรณ์ว่าลุงบ่ดูลุตรวจตัวไล่ไปถ้าอับอุสุวิจิเวลุตรวจไล่จ้าอันนี้เราพับเสียดูตัวดำปูไล่ตัวดำบ่ เดบีเรนามาพิจารณาเรื่องนี้ท่าเชื่อว่าสัตว์มันโดนดีดีอุดมมาโดนวินิลก็บ่าวิดอตุตันนัตเมย์นับเป็นข้าวดีนี้เดียวข้าดันตีนันตัวนาสัตย์ติงาลาสาวกากิมิกากาเกษาสาข้าดันดีเจสินีตันดีปานีนอร์เอ็ดรถตุตันปูไลด์ดับพับเสียดูคุยเรื่องสัจยาเมย์เรื่องจีเรื่องสัจยาเมย์เรื่องนับสาบรีเรื่องทูจามะ ดิขณะกูว่าสาจะไม่ได้ชาร์จชาร์จตัวเต็มสิทธิ์ตระวารีมีอยู่มีอะไรสิ่งใดอะไรตระวารีก็ลำบีรสสาจะขณะกูละขณะกูสุดาเราส่งเดินดีแต่ชาร์จตัวตระวารีเอ๊ะสาสากูไม่ได้เกี่ยมาร์ชาร์จตัวตระวารีกูกูว่าสากูดีวิสุดาเลยกูตุ้มยาว่าสาปะระบัดดาตระวารีเอ๊ะสาฮาระกูอยากไปเจอหาตุ้มยาเอ๊ะเต็มยังพิเศษเลย กูขนาดกูยี่อะไรตุ้มยาเป็นจะดีกว่าเต็งยังกูเจ้าอย่างเนี้ยดาวมีอาสวาพยากรปุ่งปองจบยาขาดดันตีนั่นตัวนาซาติงาลาซาวกากิมีเราส่งไปตัวว่ากามาสาวุสเวนที่ขนาดกูว่าพิชล่าเร็ปูเราเด็กลาบิโรซาจังที่ขนาดกูว่าลูลูพิชนี่เร็ปูเราเด็กซาคนนี้ก็เสียวันนี้เดียวกับเจ้าเลยที่ขนาดกูเรามา เราสาวชิบชิบด้วยเช่นนี้เลยอุเรมาปูกองนี้สิเลยนะไอ้ปูกองนี่ก็ขณะกูจูบอยู่นี่อะไรมีอะไรสิเลยโอ้ก็ขณะกูยี่ก็เดียวเท่าละอ้อมไม่นี่เลยมีอะไรวะล่ะลูกเสนาไม่บุญเลยเสร็จแล้วสาธุมาดูดีๆอุดมมาดูวินิลก็บ่าวิดอตุตันนัตเมย์นับเป็นข้าวดีนี้เดียว การันตีนั้นตัวนาซาติงาลาซาวกากิมิกากาเกษาซาการันตีเยสินีตันดีปานีโนตัวดวานาบูดาวัสนันเบคุปเจนยานาวาอิดาโตคอนันปริซานันดีเจทาบุเดนีปัตติดีฮะ
Elo di kana ya tawa wari go miya swa biya hop biya tare dai mama kanga ti me mi me na le me sen na me sen nye me shulu shi toko na pri zana di biya nya shi re eri bogo wa di kana ya jang wo bai mai cha cha ti nai ne mi nai ne shita budin ji patati ho di dai tu miya le me miya swa biya hop biya tare di lo di tana miyo ri go na yu biro. เส้นตามเส้นนี้แม้ช่วยดีขนาดกูอยากจะเอาบ้างกันตีเลยแม่มีเลยแม่รู้เปล่าตัวตัวนั้นพูดว่าวันนั้นยาสวาพยาจะกล้าจะกูจ่ายน่าเรียกข้ามาไปคุยเพียงยานว่าอีดันยันเพียงยานเนี่ยปีจูเนอริยาตัวคนนั้นปีจานันดีดีขนาดกูอยากจะบอกว่ากูไปไม่ช้าจะตีแม่มีแม่น่าเลยแม่จะทำบุญยิ่งปัตติหดีได้มันดีได้มีเลยแม่ตีเลยแม่ มีมงคลีกบลูเสบียวโรชะทาอีดันตะทาอีดันยะทาอีดันตะทาอีดันอิสระเดินสาบหิราสะกายสันนังวิราสีโรชะทาอีดันตะทาอีดันยะทาอีดันตะทาอีดันตาลิกาอัลลอฮ์เซนนาเดียกาชะทาอีดันตะทาอีดันสุราบาโรราโรเอริปิสีนีเรขานาโกยีสุยาบาจุโกเชมา ပစ္စည်းနေတဲ့ရုပ်အလောင်းတစ်ခုပစ္စည်းလေးနဲ့စိတ်ကူးလေးနဲ့ဖန်တီးပြီးတော့ကြည့်လိုက်မြင်ခဲ့ဘူးတဲ့ရုပ်အလောင်းတစ်ခုကိုလည်းစဉ်းစားကြည့်လိုက်အဲ့ဒီပစ္စည်းတော်တဲ့ပစ္စည်းနေတဲ့အဲ့ဒီရုပ်ခန္ဓာကိုယ်ရတစ်ချိန်လုံးကကိုယ်လိုပဲတော်တော်လာလာစားစားတောင်းတောင်းပျော့ပျော့ဆူဆူနေထိုင်ခဲ့တဲ့ဘဝတစ်ခုကိုပိုင်ဆိုင်ခဲ့တဲ့လူပါတဲ့ဆိုလိုတာကအဲ့ဒါကြီး
ဒါကပါပြောတာတော့ဟောဒီအခုတော်တော်လာလာစားသာတော်တော်ပြောပြောဆိုဆိုလုံနေတယ်ဒီခန္ဓာကိုယ်ကြီးကလည်းပဲတချင်းကြတော့အဲ့ဒီလိုမလုံရှက်တော့ပုတ်ပွားပြီးတော့လျောင်းဆက်နေရတဲ့ရုပ်အလောင်းတစ်ခုလို့တေချာပေါ့ဖြစ်သွားမှာလေဆိုလိုတာကအဲ့ဒါကြီးကဒါမျိုးဖြစ်ခဲ့တယ်ဒါကြီးကလည်းအဲ့ဒါမျိုးကြီးလို့ဖြစ်သွားအောင်မှာလို့အပြင်းပြင်းအလန့်လန့်အဲ့ဒီဒေဆုံးသွားတဲ့ရုပ်အလောင်းနဲ့မ
เอริปัจจิตัวเรยกขันธ์นาก็อคุสินตันนี่เรยกขันธ์นาမျိုးတစ်ချိန်ကဖြစ်ခဲ့တယ်ဒါအမှန်တရားခုစင်တန်းနေတဲ့ယုတ်ခန္ဓာတွေဟာလည်းတစ်ချိန်ကြတော့အဲ့ဒီပစ္စည်းတွေယုတ်ခန္ဓာမျိုးလို့တေချာဘောဖြစ်သွားမယ်နားလည်းမေးထင်ပါတယ်အဲ့ဒါကြီးကလည်းဒါမျိုးဖြစ်ခဲ့တယ်ဒါကြီးကလည်းအဲ့ဒါမျိုးဖြစ်လိမ့်မယ်လို့ပြောတာဒီအချက်ကအလွန်တရာမှညံပညာကိုဖြစ်စေနိုင်တယ် ဒါကြီးကဒါမျိုးဖြစ်ခဲ့တာပဲဒါကြီးကလည်းအဲ့ဒါမျိုးဖြစ်အောင်မှာပဲဆိုတဲ့အနေထားမှာစတ္ထာဣဒံတထာဣဒံယထာဣဒံတထာဣဒံဣဇ္ဇတ္တင်္စဗဟိဒါစကာယေသနဝိဒါစီအဲ့လိုတိတော့မြင်တော့ဘာဖြစ်တော့နဲ့ဣဇ္ဇတ္တင်္စဗဟိဒါစဣဇ္ဇတ္တဆိုတာအတွင်းတနည်းအားဖြင့်မိမိခန္ဓာကိုဗဟိဒါဆိုတာအပြင်တနည်းအားဖြင့်သူတစ်ပါးခန္ဓာကိုအဲ့လိုမိမိခန္ဓာသူတစ်ပါးခန္ဓာတနည်းအားဖြ
sanda wirasi. Sanda lo sore swa memu na loba jawa kada di keng kwa tare lo mia swa pia hora. Era jiale dam yopsi kera be da jiale eram yopsi uma be lo sendaye. E twen apa no na wado di kanaye apo ma swa memu di keng toa me lo pia hora. Kokanaya ko poma lebe swa memu keng toa ne lo treba kanaya poma le swa memu keng nai ne lo pia hora ba. Yatha idan tatha idan yatha idan tatha idan izzat din sa baida sa kaye sanna wira se ye sanna ra ko wira to to bhikkhu pinya nawa ida izaka amadan tan dei nibbana pada misu tan le ho etalo mimi khana thuba khana ye paw ma no atwin apa nathana long ye paw ma swa me mu kin twa bi so yin ehi pogo wa izaka amadan tan dei nibbana pada misu tan Alon nyin chan ne nyin tet de nibban so de chan na ko dong ya nai ne myam hauk pyu nai ne de elo ati lin ho sanna ra ga wirat taw taw bhikkhu pinya nawa ira isaka amadan tan tein nibbana parama sutta amadan te chin kin taw isuddan shwe hlaya chin kin taw
ตันติญญิงตะตอเนาะนิพพานะนิพพานကိုอิสสกาชะနိုင်တယ်ဘယ်လိုပုဂ္ဂိုလ်တော့သန္တာရာကိုဝိရတောတောဘိက္ခုပညာနဝဤတာเนาะအတွင်ပါနှစ်ဌာနရဲ့ပုံမှာမိမိခန္ဓာတရဝခန္ဓာရဲ့ပုံမှာဆွဲမမှုကင်းနေတဲ့အဲ့ဒီဉာဏ်ပညာရှိတဲ့ပုဂ္ဂိုလ်ဟာဒီလိုနိဗ္ဗာန်ချမ်းသာကိုရနိုင်တယ်လို့ပြောတာအဲ့လိုမြတ်စွာဘုရားကတေဆုံးပြီးတဲ့နောက်မှာဖြစ်ပေါ်လာမဲ့အနေထား အသက်ရှင်တန်ခြင်းမှာဖြစ်ပေါ်နေတဲ့အနေထားဒါတွေကိုပိုင်ချပြီးတော့စနစ်တကျမြတ်စွာဘုရားဟောတယ်အဲ့တော့နောက်ဆုံးဤကုန်းချုပ်ကာထာလေးနှစ်ပုဒ်ကသူကလည်းပဲတော်တော်လေးစဉ်းစားနေရအောင်အနှစ်ချုပ်လို့လည်းပဲဆိုမယ်ဆိုရင်ဆိုနိုင်ပါရဲ့ကာထာလေးနှစ်ပုဒ်ကျန်သေးတယ်ဓိပါရကောယအတုရှိဒုက္ခနောပရိဟာရတိ นานากุณปะปริปุโรวิตตวันตตตตตเรดิปารโกยันอตุสิเนาะยังกายโหริขณะกูจีหาดิปารกะฉีนะชองชีเดเนาะบาทุสันตะเลหลุมออมเมเนติริชายาลีสิ้นตาปิรอสินญินจิเนาะขณะกูจีหาฉีตองนะชองเนาะอลนฉีเดกวาตะกวาโหออกไซปิรอทอดทาดะโลเวฉีตองนะชองฉีเด ပဲဆုံးတောင်းဆုံးကနေခန္ဓာကိုယ်ရဲ့တဘာဝကိုမြင်ရတယ်တတန်တရားလုံးတဘာဝလုံးငါဆိုတဲ့အမြင်နဲ့မြင်လာတာသူဆိုတဲ့အမြင်နဲ့မြင်လာတာလှတယ်ဆိုတဲ့အမြင်နဲ့မြင်လာတာအိုတယ်ဆိုတဲ့အမြင်နဲ့မြင်လာတာချစ်တယ်ဆိုတဲ့အမြင်နဲ့မြင်လာတာမုန်းတယ်ဆိုတဲ့အမြင်နဲ့မြင်လာတာအဲ့ဒါကိုကိုယ်ကဖယ်ရှားပြီးတော့အော်ခြေနှစ်ချောင်းနဲ့နော်မစင်ကြယ်တာတွေရွှန်ရှားစရာတွေအကုန်လုံးစု
ဒီခန္ဓာကိုယ်ကြီးဟာအတုစီနော်မစင်ကြရာတွေကြီးပဲတဲ့ဒီပါတော့ရံအတုစီဒုက္ခံတော့ပရိဟာရတိတဲ့ဒုက္ခံတော့တဲ့မကောင်းတဲ့အနတ်တွေပဲရှိတယ်တဲ့နော်အတုစီဆိုတဲ့စကားလုံးဒုက္ခံတာဆိုတဲ့အတုံးတော့အဲ့ဒါလို့မစင်ကြရာတွေမကောင်းတဲ့အနတ်တွေရှိနေတဲ့တူကြောင့်ဘာလို့ရတော့ပရိဟာရတိအမြဲတမ်းပြင်းနေရတယ်ဆင်းနေရတယ်ဖုံးနေရတယ်ကာကွယ်နေရတယ်ဟာ အဝိဇ္ဇာနဲ့ကာကွယ်ရတယ်ပဋိဉ္ဇေရာတွေမြင်ပါစို့လို့နော်အမွေနန္တာနဲ့လိန်ချမ်းရတယ်မကောင်းတဲ့အနတ်တွေသူများရှုရှိုက်မိပါစို့လို့အဲ့လိုစေချိုးနေရတယ်တုတ်တင်နေရတယ်ဖီလိနေရတယ်ပြင်းစင်နေရတယ်တွေးပါတော့ရအတုစီဒုက္ခံတော့ပရိဟာရတိမစင်ကြဲတဲ့အတွက်ကြောင့်အနတ်မကောင်းတဲ့အတွက်ကြောင့်ဒီခန္ဓာကိုယ်ကအမြဲတမ်းပြင်းနေရတယ်အပြင်းမဲနဲ့ဒီတိုင်းထားပါလားဘယ်ရမလို့ ညောင်လေးပင်တော့ဆရာဘုရားကြီးရေးတာလေးတခုရေးတယ်ဒီခန္ဓာကိုယ်ကိုတဲ့မွေးတီကစပြီးတော့မပြုတ်မပြင်းပင်ကိုအတိုင်းထားမယ်ဆိုလို့ရှိရင်ကြည်ကြီးပိုင်းနဲ့သူယူသူမသားငါမကျူအမွာဘူးအလားမထူးခြားသောခန္ဓာကိုယ်ပါတကားလို့ဆရာကြီးအဲ့လိုရေးတယ်ကြည်ကြီးပိုင်းဆိုတာရှင်ဘုရင်ကိုပြောတာမွေးတွေကစပြီးတော့ခေါင်းတွေပါလေလဲဆွေတွေပါလေလဲမညံ့နဲ့မုတ်ဆိတ်တွေပါလေလဲမပြင်းနဲ့ရေးလဲမချိုးနဲ
Tidak walau niya lo, biaya le, senya le, lo ya le, dah tua. Di barangko yang atau si itu ganda beri hari di, nana kuna papri buror, wita wonto toto toto. Eh lo cina mian nizen nirai, biasa biro bini wado lebe, tua lo di mesin cerari gue, amira, ajuta biro cani le, dari nebe biye biini le. Show tua dalam siwau, show tua lelu masih. ผู้พี่รอฉีนี่ก้าวหน้าล่ะก้าวมาล่ะผู้พี่รอล่ะสู้ล่ะกูบ่เล่าเผ่บ่เล่าเผ่เล่าเบ่เล่าเบ่นี่นี่ตัวเราตู้ตบาวะกูไม่ส่งกูสู้ล่ะเล่าเผ่เปลี่ยนเส้นเปลี่ยนเส้นนี่นี่ดีลุไม่เส้นเจรารีเนี่ยแบบปีเมียปีนี่แหละด่ารีเวทว่าเมียทว่าจานี่แหละแล้วสู้ล่ะก็อ่ะใครดันเลยเส้นปีอย่างลูกจ้าละตะเกะตะเกะไม่รู้นี่เนี่ยมาเมียดันเส้นปีตัวลูกลูกไม่เอาแล้วแต่จีลาวิสุรอ ก็เลยเตะบีร์ลงมาปีนัยโน้วขณะกูยังอยู่ยิมวัลเล่ปูบีร์มีอาลาวิชัวร์โอ้เงเรปูกูเรียกย้อนย่าเลยมาตัดที่จ้าวจีเรจีกัวซาบีร์ทิ้งตีเรจีเนจีเรแล้วเด็กๆเกิดมาทุ่งละมาโอ้ขณะกูยังตบาวะตั้งเวก้ายามเฉยเลยย่าเสียลองเข้ามาถ้ากูมีสวาบีร์เปียบเปียร์ที่บาร์กูยังอัดดูสีดูกันอปรีฮาร์ดีนานากูเนปะปรีบูร์โอ้วิดดาวันโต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 
ก็ชินในช่องเนี่ยดีขนาดกว่ามาเส้นเจริญสุดท้ายไปแล้วมาเก่าเนี่ยนั่นนี่เป็นสิ่งที่ถ้าจะมีนะเป็นเส้นเดียร์ดีลูกเป็นเส้นยาตัวเลยไปมาเก่าหน้าเรียกพี่เมียพี่นี่เลยมาเก่าหน้าเรียนเนี่ยน่าสบายเมียสบายนี่เลยลูกดีลูกเบี้ยวนะเอ็ดลูกเบี้ยวไปแล้วนี่ก็น่าสงการทะเลอะไรก็รอน่าดัตนาเมียนป่าเลยตัวเล็กเส้นนั้นเดียร์ก่อน อีดาดีเดน่ากายน่าโยมเองยี่องค์นั้นไม่ถูกเพราะว่าอวสานียากิมินยัตระอัตตนาเรียกว่าบาปโยรู้ที่โลกนั้นกูจีมิวเน่กูโกโกมีเด่นปีรอตัวว่ากูนิชานิเมชวยที่ขณะยังจังกูอามาตีเจนสุเรจังเดียกาเลลูที่เป็นจังมิชิวเลยฮะสรุปแล้ว ที่โลกนั้นกูจีมิวเนี่ยมีกูโกโกมีเด่นปีรอตัวว่ากูเชื่อใจตัวว่ากูนิชานิเมชวยเอริปูกูฮามติเมียนไม่เมจิงกูจังปีรอดิชาจังมิชิวเรมติรอดาเอ็ดลูตุมยากูเทนดีรากูโกโกเทนจีราตุมยากูนิชาไปรอกูโกโกมีเด่นเนี่ยละพากูมติรอดูที่ขณะยัตวาวูมติราลูสุรุระ อีดาจีเดน่ากายน่าโยมเองยี่องค์นั้นไม่ได้เว่ยฮะปรังว่าอวสานียากิมินยัตระอัตตนาที่โลกนั้นกูยิ้มอยู่เนี่ยกูโกโกมีเด่นปีรอตัวว่ากูนิชามาช่วยยังกิมินยัตระอัตตนาไม่มีเงี้ยงโว้ไม่มีเงี้ยงอ่ะรวยรู้ที่ชาเป๋จังสีไหนมาเลยไม่มีเงี้ยงอ่ะรวยรู้ที่ชาเป๋จังสีไหนมาเลยอารมณ์ไม่มีน่ารู้ไม่จีรู้ไม่มีน่ามีน่าเราได้จีด้วยไม่จีรู้ไม่มีน่าเราไม่เข้า มีเงินก็มาพิจารณาลงมาเทียนชาลงมีเงินอะไรมาเข้าถ้าเกิดเส้นเสียไม่มีมือสุดละไม่จีรู้ไม่มีนะจีเมื่อส่วนรู้ไรมีอะไรเนี่ยตีไหนมีเงินก็เลยที่เนี่ยชาชาสีเลยมีอะไรเนี่ยอันนี้ถ้ามีอะไรเนี่ยเฉยอันนี้ก็เลยอภิสงสีเลยจีเจนสุดเลยยังนี่ก็ได้ใส่ทุนไหนเมื่อส่วนมีเงินสุดเลยจุยอะไรหาตีจ้าบ่ชาโกยาลิมเองก็ขนาดยัตวาวมามากระตีเมียเมื่อส่วน กูมีเดนเนอไปตัวว่ากูนิ่งชาเลยไปเนี่ยไม่ใช่ตลอดเนี่ยตอนนี้เลยโลกอาจีมาเทนจีเซียไม่ใช่ตลอดเทนเตียเลยไม่ใช่อารมณ์ว่าตัวข้าเดี๋ยวจีไปที่อินเดียทำมังกูมามากระตีไม่ใช่เอริเทนเตมุเทนจีมุอาคาบาตุกาบาสุเรมาอยู่เนี่ยดุยเดียมีอาจีเนี่ยตอนนี้เนี่ย ลมเย็นมาเรื่อยๆก็ไปไหนเนี่ยที่เกิดเช่นเสียเดี๋ยวที่ตอนนี้สุดาที่คุณเด็กคุณเสียสันเนี่ยนะแล้วลมมันกังกันตีเมื่อเช้ามีดาบชิฟูสุดาเลยพม่าเข้าเข้าชิมามาโหอันนั้นก็พยองเรื่องมีดาเดียอันนั้นเราสมยศว่าพยองกันที่ตัวดังโอ้ไอ้ที่กาดาลีเนี่ยสมดัดที่กาดาลีอุรปีเดบันตระวันุเย่เขาเนี่ยมา สวยจริงๆมาเลยอีดาที่เดินนักกายน่ะโยมเองยี่องค์นั้นไม่ได้เว้ยเพราะว่าอวสานียากิมีเนี่ยตระอัตตนาที่โลกนั้นกูมีเนี่ยมีตัวว่ากูเชื่อชาบีรู้กูมีเดียไม่ช่วยแต่หามติเมียนยังอ่ะรวยรู้แต่ชาจะไม่ชิวเลยขณะกูยัดตัวว่ากูมามากังกันตีอมยังจูจะอัตุเดนยามา ที่ไม่เต้นเดเรย์ช่วงเช้าเสื้อผ้าก็ถอดได้เลยเนื้อถ้าเลยเว้ยที่ยังไม่มีอะไรเสียไปนึกคุณเนื้อถ้าคุณเช็ดเดชุดาบุกองกองนั่นเลยพี่รองก็ขนาดยัตวาวาหูมามังกังกันที่อมยังจูจะอัตุนัยยาบุลูบาร์เลยแต่ก็อุจิโนตรีมาเย่เจ้ากลักกูเสียมาท้าพี่รองจะหันไปแต่นับไปแต่ลูบไปแต่กูมีสวาพยาหอบยาเกเรติดนะวิเศษตัวดันเนี่ย ไอ้ที่ที่นั่งกูน่าอยู่เลยพี่โอ้สุดท้ายที่มาโอ้สุดแล้วพี่โอ้นี่เลยยังโน่เลยอะตอนดับบัดดิเมียนพูนยังกูยาเลยเลยแล้วที่มาก็พิจารณาที่มาเนี่ยมีพยานก็รอน่าก็มีเมียนพูนยังกูยาเลยเลยแต่ชาติชาติเราอย่างโน่เลยแต่การมาเรื่อยเลยไปที่ดูยังดูกูยาจ้าละอันนั้นที่มามีอาจารย์เลยชีวิตวิสิเลยเลยที่เราอัตุบ้าบ่าวนะ ถ้าหาเมียนพูนยังกูจะสิ่งไหนเนี่ยสุดาโก้แล้วถ้าการมาเราอุจิโนดูเรียสุดเดียวเมียนน่าเลยท่าจะบุลโลเลยถ้ากูจีเมียนเนี่ย
Anda tara kemebo, senyebo, matimebo. Di ini saya duka ada lakukan ayat doa le. Tiensha aswa pola naina. Tadi aku kan ayat bawa aku tiang cuaca le niama. Besok tahun zaman ini cuaca bulu le surali bulebe. Nale thabu ti thabu lu apa le? Tadi aku jenuh. Peta bantu orang untuk ini. Atupa bawa na subiru ujian do hobi ame. Bawa na ngam jurega. Tadi ame yang bawa na. Menepsi ame ne jauh eno. Malah na nutri bawa na jau. Menepsi ane ne bayi ma. Tadi bidan bawa na jau ngupio biru bawa na ngam yupi jau me. No dini nyaro ujian do. Bawa itu apa dia sudah hobi ame. Ada ujian do ku hoye ne. Tenai di di si tawi, tajam pita bantu orang tu. Itulah, amat diile ne, na thau no. Pobiro segelung liri ga, kosih teh ma, soe teh bo. Pobiro lebe, pianlu mu ne le, pobiro ayong saipje teh. Pobiro lebe, ni mara aduiri dia naie ne, pobi melu ujen teh ma. Tajam abamada sudah tri dia lagi inta biro. Awan dia dia ni gujoza atu ujen sih. Nausom banyak punya banyak ni bangun banyak mau pujuk nanya le. Tuh orang ni percaya bahasa lu jenuh sana pujuk berarti kan ni pada bantu orang lu cuci atau jaya tu. Dana tilat madi punya. Kudu kamu susu ye suanta dijam. Biar biar tu ti banyak punya banyak ni bangun. Lihat tu cium banyak mau pujuk ya si gong tahu. Padahal ansu pujuk ya gong ya tadi.